아이들. 네, 아이들. 자, 고백이죠? 네, 고백 맞습니다. 고백, 그 박수와 함께 인사드리겠습니다. 정확하. 여보세요? 경이야. 아니 이 시간에 어쩐 일이야? 사실은 할 말이 있어서요. 뭐 왜? 저요. 사실은 손 묻었어. 야, 있잖아. 생각하네요. 말해야 하는데 네 앞에 서면 아무 말 못하는 내 감이 묻어 여기는 고민하지 않게 조금씩 너에게 다가가 날 고백할 거야. 내 오래된 친구 넌 좋아하게 될까봐